ครับ ก็จะทำหื้อเฮานี่ฮู้ตันบางเรื่อง ครับ หรือว่าตี้มันก็จะเกิดภาวะ เปิ้นฮ้องว่าแก้ปัญหาฉับพลันได้เหมือนกั๋น ครับ ตี้บางเรื่องตี้มันเกิดขึ้นตี้เฮาฮับมือบ่ได้ ครับ แม้กระทั่งว่า วันหน้าเนี่ยมันจะเกิดหยังขึ้นมาบ่ฮู้ เฮาก็บ่ฮู้ได้ มันจะดีจะเลวเฮาก็บ่ฮู้เลย บ่แน่ ครับ มันอาจจะเลวกว่านี้ก็ได้ เพราะเฮาคาดการณ์บ่ได้ ช่วงนี้ทุกคนจะคาดการณ์บ่ได้ จะไปคาดหวังอะหยัง ว่ามันจะดีขึ้นกาเนี่ย ก็บ่แน่ ครับ ผู้อาจจะประกาศเคอร์ฟิวไปแหมเดือนนึ่งก็ได้ ครับ ครับ แต่ก็อาจจะต้อง เพราะฉะนั้นมันบ่แน่สักอย่าง คือคาดการณ์บ่ได้ช่วงนี้ เพราะว่าโรคนี่มัน เฮาก็ฮู้อยู่ คือวัคซีนเนี่ยมันก็บ่มีสักอย่างเนาะ ครับ แล้วก็เฮาบ่ได้ว่ามันจะฟื้นหรือบ่ฟื้นอย่างใด ครับ แต่ตี้สำคัญตี้สุดนี่คือต้องมีก๋านเตรียมตั๋ว ครับ ฮับทุกสถานการณ์ ครับ ตี้มันจะเกิดขึ้น ครับ สำคัญตี้สุดคือว่าเอาสติมาไว้กับตั๋วเนี่ย เอาจิตมาไว้กับตั๋วพ่อง บ่ต้องไปอยู่กับมือถือหยังนัก บ่ต้องไปอยู่กับคนอื่นนัก ครับ ครับ ยั้งวิจารณ์คนอื่นพ่อง ยั้งเล่าขวัญคนอื่นพ่อง ยั้งขำเย้ยหยัน ยั้งขำเย้ยหยัน อย่าไปผ่อคนอื่นดีบ่ดีพ่อง หื้อก๋ำลังใจ๋กั๋นดีกว่า เอา หื้อก๋ำลังใจ๋กั๋นไปทุกสิ่งทุกอย่างอะ หื้อ ครับ ก๋ำลังใจ๋ไปเต๊อะ แล้วก็พยายามเอาเฮานี่เป๋นศูนย์กลางของความสุขความทุกข์ ศูนย์กลางของโลก ศูนย์กลางของจักรวาลเนี่ย เฮาบ่ต้องไปกึ๊ดนัก บ่ต้องไปศึกษานัก บางทีนี่มันจะเข้าต๋ำราว่า เรียนอะไรในพิภพจบสากล ไม่รู้จักตนก็โง่ตายอะ ตั๋วเก่ายังจักตั๋วเก่า แล้วก็ถ้าเล่าเรื่องของคนอื่นนี่ได้เป๋นสิบซาววัน เหมือนพัดลมอะ บางทีนี่เฮาไปทำตั๋วเป๋นพัดลมนักล้ำไป มันไปเป่าคนอื่นเย็น แต่ตั๋วเก่าเป่านักก็ฮ้อนนัก สุดท้ายมันช็อต เปลืองไฟ เดียวกั๋น คนนี่ทำไปส่ายหูส่ายต๋าผ่อคนอื่นนักล้ำไป ลืมเรื่องตั๋วเก่านี่ แต่สุดท้ายตั๋วเก่าก็บ่มีข้าวกิ๋น ครับ เป๋นดีก่อน เตรียมตั๋วไว้แหว ใผมีไฮ่มีนาตี้มันว่างมันเปล่าอยู่เนี่ย หรือว่านาตี้เปิ้นบ่เยียะ เปิ้นฮ้างกั๋น เฮาลองไปกึ๊ดผ่อดูว่า เฮาลองขอทำสักนี่ก็กึ๊ดจะได้อย่างใด ครับ มันยังจะมีตางออกตี้ดีกว่า เพราะว่าเฮายังอยู่จุดตี้ โดยเฉพาะก็คือพะเยานี่ จะได้กระจ่างเต๊อะ เฮาตึงบ่ต๋ายกั้นข้าวอะ เพราะเมืองพะเยานี่เกยมีคนต๋ายกั้นข้าวกั้นน้ำ บ่มีต๋ายว่าพายุลงถล่มบ้านเมืองปุปัง น้ำท่วมทะลุทุถากต๋ายกั๋นตึงบ้านตึง บ่มี เมืองพะเยานี่บ่เกยเป๋น ครับ มีแต่ว่าเมืองพะเยานี่คนขี้คร้านนี่ต๋ายนี่มีอยู่ เนี่ยอย่างนี้นะ ครับ นอนท่ากิ๋นนี่ต๋ายนี่มีอยู่ ครับ เพราะฉะนั้นนี่ เฮาเกิดมาในประเทศหรือในเมืองตี้อุดมสมบูรณ์ตี้ว่าเนี่ย เฮามีต้นทุนทางวัฒนธรรม ต้นทุนทางสังคม ต้นทุนทางทรัพยากรธรรมชาติตี้เหลือเฟือเนี่ย แต่เฮามองข้ามนี่มันก็สมควรตี้ต๋ายเต๊อะนะ นั่นน่ะ เฮาจะต้องปิ๊กมาผ่อของใก้ๆ ตั๋ว ผ่อคนใก้ตั๋ว ครับ จากเดิมเฮาไปผ่อเมียคนอื่น ก็มาผ่อเมียตั๋วเก่าหั้นน่ะ ผ่อลูกคนอื่น มันดีมันฮ้ายจะได้มาผ่อลูกตั๋วเก่าหั้นน่ะ ครับ เนี่ย ภาระคนอื่นไปบอกว่า ลูกจะต้องดีก็อยู่ตี้โรงเรียน บางทีบางครั้งนี่ ป้อแม่ก็คือผู้ช่วยครูได้เหมือนกั๋น ครับ เพราะเฮาได้รับผลกระทบโดยตรงนี่ ครับ ลูกฮับใบประกาศแล้ว มันหมดจากเขตเป๋นนักเรียนไปแล้ว ครูก็ป๊นมือไปละ แต่ ครับ อันนี้เฮาจะต้องอยู่กับลูกเฮาเต้าต๋ายอะ เพราะฉะนั้นนี่ อย่างน้อยป้อแม่ก็จะต้องพัฒนาตั๋วเองหื้อมาเป๋นครูผู้จ้วยหื้อได้ ครับ ครูผู้จ้วย อย่าไปกึ๊ดว่า ครู เฮานี่มีหน้าตี้เลี้ยงมันอย่างเดียว สอนหน้าตี้ของครูนี่ บางครั้งบางคราวนี่ ผลลัพธ์มันอยู่ตี้เฮาอะ ครับ ถึงเฮาจะโต้ษครูจะได้กระจ่างเต๊อะ แต่ผลลัพธ์มันอยู่ตี้เฮาอะ เปิ้นโต้ษตุ๊เจ้าตวยนะ โต้ษตุ๊เจ้าว่า เวลาสังคมมีเรื่องฮ้อนฮ้ายเนี่ย เปิ้นว่าตุ๊เจ้านี่ สังคมเสื่อมศาสนา บ่อุปถัมภ์นะครับอาจ๋ารย์ มันเป๋นธรรมดาเนาะ เพราะว่าอันสังคมไทยเฮานี่มันผูกพันกับตุ๊เจ้า ครับ ตุ๊เจ้ามันก็มีสองหมู่นะ ไอ้หมู่ตี้ไปแจกข้าวนี่ก็ถือว่าดี ไอ้หมู่ตี้บ่แจกก็ด่าก็มีนะ มันก็เป๋นธรรมดาเนาะ ตั้งแต่ว่าเฮามองหื้อมันกว้างๆ ไว้แหว่า มันเป๋นธรรมดาของโลก ครับ เพราะนั้นก๋านคนมาบวชนี่บางครั้งนี่เปิ้นก็สิบวชเปื้อดับตุ๊กข์ เปื้อดับกิเลส เปื้อเข้าเป๋นพระอรหันต์ บางทีบวช ครับ เปื้อสร้างบารมี เป๋นอะหยัง มันก็มีหลายอย่างนี่นะ ครับ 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 เพราะนั้นเฮามองกว้างๆ มองหลายเส้นทางของนักบวช บางครั้งนี่เปิ้นก็มาบวชเปื้อตี้จะเป๋นพระโพธิสัตว์ก็มีลอ ครับ บ่ไปเถิงนิพพานนี่ ขออยู่ร่วมกั๋นนี่อีกก็มีลอ ครับ ก็เลยอย่างตังจีนนี่เปิ้นจะกว้าง ความ ครับ กึ๊ดเรื่องศาสนาเปิ้นกว้าง เพราะว่ามหายานนี่เปิ้นจะกว้างกว่า เพราะว่าบางครั้งนี่เปิ้นบ่ได้มองว่าคนมาบวชนี่เปื้อละนิพพาน ครับ เปิ้นมองว่าคนมาบวชนี่คืออย่างน้อยนี่ก็มุ่งเป๋นพระโพธิสัตว์ ไปจ้วยคน พระจี้กงจี้เกิงนี่ ขนาดกิ๋นเหล้าตลอดเปิ้นยังไหว้กั๋น เพราะว่าเปิ้นเป๋นพระโพธิสัตว์ เพราะฉะนั้นนี่ ถ้าเฮามองอะหยังกว้างๆ ไปนี่ มันก็จะบ่ได้เอา เปิ้นฮ้องว่า มันไปก๋ำหนดล้ำไป ครับ ว่าจะต้องเป๋นจะอี้ ต๋อนสุดท้ายนี่ คนตี้เฮาไปก๋ำหนดเปิ้นนี่ เปิ้นบ่ตุ๊กข์ แต่เฮานี่ตุ๊กข์ มันมีตึงอะหยัง ออนไลน์ เอาท์ไลน์เนาะ ครับ มีตึงเดทไลน์ เดทไลน์นี่สำคัญ เนี่ย เดทไลน์นี่ต้องเป๋นอย่างอั้น ต้องเป๋นอย่างอี้นะ แต่ตี้จริงนี่มันมีตึงเอาท์ไลน์ตวย ครับ มีตึงออนไลน์เนาะ ก๋านพัฒนามีหลายอย่าง เพราะฉะนั้น ครับ นี่ อะหยังตี้ฟิกซ์ อะหยังตี้มันนี่นักล้ำไปนี่ เฮาก็ต้องหัดปล่อยหัดวาง แม้กระทั่งมองศาสนาเหมือนกั๋น เฮาก็ต้องมองกว้างๆ ครับ มันก็จะทำหื้อเฮานี่มีความสุขอยู่กับโลกนี่ ครับ บ่ได้ไปมืดมนอนธการ มองอะหยังเป๋นมืดตันไปหมดอี้นี่ ครับ เอาไปทำไม ความกึ๊ดตั๋วเก่าอย่างเดียวอะนะ ครับ นะ ต๋อนนี้ก็จะบอกหื้อท่านผู้ชมว่า วิธีฮับมือกับกำประมาท กำเย้ยหยัน หรือกำติ กำด่าจากสังคมเนี่ย หรืออะหยังก็ต๋ามตี้มากระทบกระทั่งตั๋วเอง ทำหื้อตั๋วเองขวัญอ่อน น้อยอกหมองใจ๋ หรืออะหยังก็ต๋ามเนี่ย บ่ต้องกังวลเรื่องพวกนี้หรอก เพราะมันมีมาทุกยุคทุกสมัย บ่ ยุคพระพุทธเจ้าก็มี ยุคปัจจุบันนี่ก็ ดังนั้น คือยุคนี้เฮาต้องไปมองสิ่งตี้อยู่นอกตั๋วเก่านัก ใผก็ต๋ามแต่มันอุทิศเวลามาผ่อเฮา และมาวิจารณ์เฮา มาวิจารณ์เฮาเนี่ย เขามีพระคุณอย่างสูงตี้มาช่วยดูแลเฮา เพราะเขาสามารถเก็บรายละเอียดเฮาได้ดีขนาด ถือว่าเขามารีวิวเฮา เนาะ ถ้าเป๋นสินค้าก็คือเขามารีวิวเฮา แม่น เขามาสแกนเฮา มารีวิวเฮา มาคอยจับเฮานี่ ถือว่าเขาสนใจ๋เฮานะ ครับ เพราะฉะนั้นนี่ ถ้าเฮาอยากจะอุทิศเวลาหื้อคนอื่นก็แล้วแต่ แต่ว่าช่วงนี้มันเป๋นช่วงนาทีทองตี้ทุกคนจะต้องมาผ่อตั๋วเก่า ครับ เตรียมทิศทาง หันผ่อเส้นทางของตั๋วเก่า ว่าจะไปฟิกซ์หลายลงไป จะไปก๋ำหนดเส้นทางเดียว ครับ เพราะมันมีทางเลือก ก ข ค ง จ ฉ ไว้พ่อง มันมีหลายๆ เส้นทาง ครับ บ่ว่าก๋านค้า ก๋านขาย ก๋านดำเนินชีวิต ครับ ก๋านใจ๊ชีวิตประจ๋ำวันหยังก็จ้างเต๊อะ ขอหื้อมีหลายๆ เส้นทางไว้ แม้กระทั่งก๋านนับถือศาสนาก็หื้อมีหลากหลาย ครับ หลายระดับ ครับ แล้วก็จะอยู่กับโลกในปัจจุบันนี่ ถึงแม้มันจะเกิดอะหยังโควิดก็ดี เกิดเงินวิดก็ดี เกิดอะหยังหั้ว ครับ เฮาก็จะอยู่ได้ไปเรื่อยๆ อะ ครับ แต่ตี้สำคัญ คือเฮาอยู่ ขอหื้ออยู่อย่างมีความสุขก็แล้วกั๋นเต๊อะ ครับ อันนี้แหละเป๋นสำคัญ ครับ ครับ นมัสการขอบพระคุณพระอาจ๋ารย์ตี้ได้มาหื้อคำแนะนำ แล้วก็มาแตกความคิดนะครับ แล้วก็ทำหื้อหมู่เฮาได้เกิดก๋านทบทวนตั๋วเก่านะครับ ในเวลาชั่วโมงนึ่งนี่ก็ถือว่าบ่น้อย แต่ก็ปอหันเส้นทาง ปอหันลายละนะ ปอหันแนวมันเนาะ ว่าจะไปตางใดนะครับ พระอาจ๋ารย์ครับ ครับ นมัสการขอบพระคุณครับ พระอาจ๋ารย์ครับ ครับ เจริญพร ฝากความคิดถึงทุกท่าน ขอเจริญพรเน่อ ครับ